안녕하십니까? 안녕하십니까? 청담순 유치원 청담동역으로 한마루반 박현서입니다. 엄마와입니다. 오늘의 청담순 유치원 청담동 점심식단을 알려드리겠습니다. 점심식당을 알려드리겠습니다. 4월 8일 월요일 4월 2일 오늘의 점심식단은 오늘의 점심식당은 쌀밥, 쌀밥, 닭갈비, 쌀밥은 양배추쌈, 진미채 무침, 깍두기로 이루어져 있습니다. 깍두기로 이루어져 새하얀 쌀밥, 부드러운 영양 고단백 닭갈비, 달콤한 채소, 양배추쌈, 달콤 짭짤한 진미채 무침, 시원 아삭한 깍두기가 점심 식단입니다. 식사를 하기 전에는 꼭 손을 청결하게 씻고 배식을 받을 때에는 차례차례 질서를 지키며 이렇게 몸 좋은 식단을 균형 있게 골고루 먹어. 균형 있게 골고루 먹어. 건강하고 튼튼한 청담숲 친구들이 됩시다. 지금까지 박현서 아나운서였습니다. 고맙습니다. 고맙습니다.